요즘 왜 이렇게 더워요? 바지 뭐야? 왜 이렇게 시원하고 부드러워 보여? 한여름엔 무조건 이거 딱 냉장고 바지. 시중에 파는 린넨 팬츠는 손이 안 가는데 이 바지는 진짜 미쳤어요. 레이언 소재라 린넨같이 완전 시원한데 살이 닿는 느낌은 진짜 부들부들. 한마디로 린넨인 듯 린넨 아닌 린넨 같은 반전 매력? 입어보면 몸에 감기는 느낌 없이 정말 가볍고 찰랑거리는데 사방으로 늘어나는 이 텐션은 뭐야? 하루 종일 앉아있는 직장인들이나 많이 움직이는 날에도 필수예요. 그리고 제일 마음에 들었던 포인트는 바로 허리 밴딩인데 옆구리살까지 짱짱하게 잡아주니까 진짜 완벽해요. 올여름 출근 룩부터 꾸안꾸 데일리 룩까지 궁금하시면 댓글에 냉장고 팬츠 남겨주세요.